이거 한 방에 뽀개도 돼? 한 방에 뽀개도 돼? 한 방에 깰 것 같은데 괜찮아요? 아니 제작진이 쓸 그게 없잖아. 괜찮겠어? 네, 괜찮아요. 예? 하나, 둘, 셋. 구라야, 너처럼 그렇게 사이즈가 약하지 않단다. 어디 내가 프로그램에 꽂아줬더니 나보다 말을 많이 하고 있어. 이씨. 봤냐 기구라? 내가 이런 사람이다. 이씨. 아, 아이, 누나. 너 아까 소리가 되게 크게 들리더라? 1타 10피. 일단 씹히는 거 누나- 뻥치지 마, 뻥치지 마. 누나 그 장면을 봤었어야 되는데. 고기 익었는지 안 고기 익었는지 익었는지 알았어. 확인을 좀 하러 가자. 네. 자, 가보자. 하나, 둘, 셋! 짜잔! 오! 야, 찐이다. 예술이다, 예술이다. 혼자 베이컨 같은 느낌이야. 하나씩 해, 하나씩. 하나씩 해, 여기다 놔야 되잖아. 누나. 잘 넣을 수 있어? 사나이 갑바가 있지 누나. 남자는 오! 아, 야. 대박이다. 와, 누나 김구라 못 먹게 침 한번. 야, 이거를 저기다 올려. 올려서? 각 사람이 하나씩 붙들고 자르면 되잖아. 합시다. 와, 이건 근데 진짜 맛있겠다. 야, 잘하고 있는 거 입에서 맞아요? 살살 녹겠다. 와 진짜 맛있겠다. 사실 이게 약간 맛없는 부분을 이렇게 주고 싶은데 다 맛있어가지고 아 이게 보기만 해도 이것도 잘라. 맞아요? 이것도 잘라. 아유, 여기는 조금 그래도 시원하고 좋네. 여기는 덥고 여기 약간 시원하고. 약간 시원하고. 아, 개운하다. 그래서 개운해. 이겨야 돼. 인생은 한 방이야. 저기요, 먼저 먹고 그러지 마요. 우리 안 먹었어, 안 먹었어. 안 먹었어. 대훈 안 먹었어, 안 먹었어. 누가 뭐 간 봤어, 간 봤어. 안 먹어놓고서 말을 못해. 먼저 먹는 베네핏이 주어지는 거예요. 갑시다. 좋네. 좋아요. 여기 있어요. 근데 우리가 놓친 게 하나 있어. 김치용을 썼어야 되는데. 김치 아예 안 구워도 돼. 아예 괜찮아. 괜찮아, 미안해. 맨날 먹는 김치인데 뭐 그래. 야, 맛있다. 잡숴봐. 잘 먹겠다. 아니, 근데 기름이 쪽 빠졌네. 그러니까 이게 예술이야. 예술이네, 난 삼겹살 먹을 때 기름 때문에 우리가 고민을 많이 했는데 얘가 매달려 있으니까 밑으로 쭉 빠져갖고 정말 맛있을 것 같아. 정말 맛있을 것 같아. 어. 어때? 진짜 맛있어. 와, 일단은 비주얼로 죽이니까 아우 간장도 너무 맛있다. 감자 맛있다, 감자 맛있다. 일반 삼겹살이랑 전혀 다르네. 어때? 일반 삼겹살이랑 전혀 다르네. 이거 경민이가 팬 장작으로 구운 거요. 옛날에 태어났으면 머슴 기질이 좀 있는 거지. 그러니까 잘하더라고. 경민이 형 저기 알죠? 본명 김경종인 거. 현동아, 널 팰까 장작을 팰까 한 거야. 잘 패더라. 맘대로 해. 닭도리탕 배달 왔습니다. 뭐야. 닭볶음탕. 너 기억나? 네, 기억나. 네. 잘 먹겠습니다. 테이블당 두 분에 하나씩 갖다 드릴까요? 끓여놨어. 여기다 같이 먹어, 같이 먹어. 와, 이거 맛있겠다. 예술이지. 이거 비주얼도 끝내주네. 여기 야. 진짜 눈으로 우와. 먹고 입으로
뭐로 먹어? 와, 또 여기 라면이 있네. 전 떡을 먹어보도록 하겠습니다. 야, 떡을?